మనము మూడో శ్లోకం సౌందర్య లహరి చెప్పుకున్నాము. సౌందర్య లహరి మొత్తం 100 శ్లోకాలు శిఖరిణి ఛందస్సులో ఉన్నాయని ఆల్రెడీ మనం చెప్పుకున్నాం కదా. శిఖరిణి ఛందస్సు రూల్ ప్రకారం ఏంటి అంటే 6 అక్షరాల తర్వాత భేదం చేసుకోవచ్చు, 6, 11. అలాగే 4 లైన్లు ఉన్నాయి కాబట్టి ఒక్కొక్క లైన్లో 2 సార్లు బ్రేక్ చేసుకొని అంటే భేదం చేసుకొని మనం వివరంగా చెప్పుకోవడానికి అవకాశం ఉంది శిఖరిణి ఛందస్సులో. కానీ ఈ శ్లోకంలో ఏంటంటే పదాన్ని భేదం చేయడానికి లేదు, వాక్యంలో భేదం చేసుకోవచ్చు కానీ పదాన్ని భేదం చేయడానికి లేదు. సో ఇక్కడ ఈ శ్లోకంలో ప్రత్యేకంగా మనము ఆ విధంగా 6, 11 అక్షరాలకు భేదం చేసుకోవడానికి అవకాశం లేదు కాబట్టి మనం మొత్తం లైన్ బై లైన్ చెప్పేసుకొని మళ్ళీ 2 లైన్లు తర్వాత మొత్తం శ్లోకం చెప్పేసుకోవాలి సార్. ఓకేనా? అవిద్యానామంతస్తి మిరమిహిరద్వీపనగరీ అవిద్యానామంతస్తి మిరమిహిరద్వీపనగరీ అవిద్యానామంతస్తి మిరమిహిరద్వీపనగరీ జఢానాం చైతన్యస్తభక మకరంద శ్రుతిజరీ జఢానాం చైతన్యస్తభక మకరంద శ్రుతిజరీ జఢానాం చైతన్యస్తభక మకరంద శ్రుతిజరీ దరిద్రాణాం చింతామణి గుణనిక జన్మ జలదౌ దరిద్రాణాం చింతామణి గుణనిక జన్మ జలదౌ దరిద్రాణాం చింతామణి గుణనిక జన్మ జలదౌ నిమగ్నానాం దంష్ట మురరి పువరాహస్య భవతి నిమగ్నానాం దంష్ట మురరి పువరాహస్య భవతి నిమగ్నానాం దంష్ట మురరి పువరాహస్య భవతి. ఇప్పుడు మనం 2 లైన్లు చెప్పుకుందాము. అవిద్యానామంతస్తి మిరమిహిరద్వీపనగరీ జడానాం చైతన్య స్తభకమకరంద శ్రుతిజరీ అవిద్యానామంతస్తి మిరమిహిరద్వీపనగరీ జడానాం చైతన్యస్తభకమకరంద శ్రుతిజరీ అవిద్యానామంతస్తి మిరమిహిరద్వీపనగరీ జడానాం చైతన్యస్తభకమకరంద శ్రుతిజరీ దరిద్రాణాం చింతామణి గుణనిక జన్మ జలదౌ నిమగ్నానాం దంష్ట మురరి పువరాహస్య భవతి దరిద్రాణాం చింతామణి గుణనికా జన్మ జలదౌ నిమగ్నానాం దంష్ట మురరి పువరాహస్య భవతి దరిద్రాణాం చింతామణి గుణనికా జన్మ జలదౌ నిమగ్నానాం దంష్ట మురరి పువరాహస్య భవతి. ఇప్పుడు శ్లోకం మొత్తం ఒకసారి చెప్పుకుందాం. అవిద్యానామంతస్తి మిరమిహిరద్వీపనగరీ
జడానాం చైతన్య స్తవక మకరంద శృతి జరీ దరేద్రాణాం చింతామణి గుణనిక జన్మ జలదో నిమగ్నానాం దంష్ట్ర మురరి పువరాహస్య భవతి అవిద్యానామంతస్తి నిరమిహిరద్వీపనగరి జడానాం చైతన్య స్తవకమకరంద శృతిఝరీ దరిద్రాణాం చింతామణి గుణనికా జన్మ జలదో నిమగ్నానాం దంష్ట్ర మురరి పువరాహస్య భవతి. కలిసి పాడదాం. అవిద్యానామంతస్తి విరమిహిరద్వీపనగరీ జడానాం చైతన్య సభకమకరంద శృతిజరీ దరిద్రాణాం చింతామణి గుణనిక జన్మ జలదో నిమగ్నానాం దంష్ట్ర మురరి పువరాహస్య భవతి.